తిరుపతి జిల్లా చంద్రగిరి ఎస్వి జూ పార్క్ లో చికిత్స పొందుతున్న ఏనుగు మొన్న మృతి చెందింది. చిత్తూరు జిల్లా గుడ్డివాని చెరువులో గాయపడిన ఏనుగును 2 రోజుల క్రితం కుంకి ఏనుగులు క్రేన్ సహాయంతో ఎస్వి జూ పార్క్ కు తరలించారు. అయితే ప్రత్యేక ఎన్ క్లోజర్ ను ఉంచి వైద్యం అందించినా కూడా ఫలితం దక్కలేదు. పోస్ట్ మార్టం నిర్వహించిన వెటర్నరీ వైద్యులు ప్రాణాంతక సర్టిఫికెట్ ను కారణంగా మృతి చెందిందని నివేదిక హెచ్చరించారు.